హాయ్ ఫ్రెండ్స్, అందరికీ నా పేరు ఈశ్వరప్ప. నేను వచ్చేసి రియల్ ఎస్టేట్ రంగంలో 10 సంవత్సరాల నుంచి చేయడం జరుగుతుంది. ఈరోజు అతి సామాన్యుడికి కూడా చేరువలో ఉన్న ఒక ప్రాజెక్టు గురించి మీ ముందుకు వచ్చాను. ఆ ప్రాజెక్ట్ వచ్చేసి 500 ఎకర్స్ ప్రాజెక్ట్. అందులో 400 ఎకర్స్ ఏదైతే ఇస్తున్నామో అవుట్ రేట్కి ఇస్తున్నాము, 50 ఎకర్స్ ఈఎంఐకి ఇస్తున్నాము, 50 ఎకర్స్ బైబ్యాక్ ఇస్తున్నాము. మా దగ్గర అతి సమీపంలో ముంబై హైవేకు అతి సమీపంలో ఉన్న రిసార్ట్ ఏదైతే ఇస్తున్నామో 18 ఎకర్స్ 24 గుంటాస్ రిసార్ట్ ఇస్తున్నాము. ఆ రిసార్ట్ ఈరోజు ఆల్రెడీ ఏదైతే మేము ప్రాజెక్ట్ స్టార్ట్ చేసినప్పటి నుంచి ఈ రోజు వరకు వితిన్ 1 ఇయర్ లోపు ఈరోజు మేము హెచ్ఎండిఏలో ఇచ్చే ఏదైతే రోడ్స్ కానీ అవన్నీ కూడా మేము ఫామ్ ల్యాండ్లో ఈరోజు 50 ఫీట్ రోడ్డు, 40 ఫీట్ రోడ్డు, 30 ఫీట్ రోడ్స్ ఇస్తున్నాం. ఈ ఫెసిలిటీతో ఉన్న ప్రాజెక్టు ఓన్లీ మా ప్రాజెక్ట్ అని మేము గొప్పగా చెప్పగలుగుతున్నాము. మీరు దీన్ని గ్రహించి మీ పిల్లల భవిష్యత్తు గురించి, మీరు మీ యొక్క పిల్లల భవిష్యత్తు గురించి మీరు ఆలోచించగలిగితే మీరు ఒక్కసారి మా సైట్ విజిట్ ఫ్రీగా ఉంది. ఫ్రీగా మేము సైట్ విజిట్లు పెట్టడం జరుగుతుంది. మీరు ఎలాంటి పరిస్థితుల్లోనైనా 1 గుంట ఈరోజు 4,30,000 రూపాయలు విత్ రిజిస్ట్రేషన్తో ఇస్తున్నాము. మేము అవుట్ రేట్ ఇస్తున్నాం, ఈఎంఐ ఇస్తున్నాం, బైబ్యాక్ ఇస్తున్నాం. బైబ్యాక్ అనేది ప్రతి నెల లీజ్ ఇన్కమ్ లాగా మీకు 5 గుంటలు కొన్న వాళ్ళకు 21,000 ప్రతి నెల 100 నెలలు మేము ఇవ్వటం జరుగుతుంది. 1 గుంట కొన్న వాళ్ళకు ప్రతి నెల 4,000 రూపాయలు ఇవ్వటం జరుగుతుంది. మీరు కొన్న 4,30,000 పెట్టి మీరు ల్యాండ్ కొంటే మా వెంచర్లో మీ అమౌంట్ మీకు డే 1లోనే రిజిస్ట్రేషన్ చేసి ఇవ్వడం జరుగుతుంది. దాంతోపాటు మీ అమౌంట్ ఏదైతే మీకు 100 నెలల్లో మీ అమౌంట్ మీకు రిటర్న్ కూడా లీజ్ ఇన్కమ్ ఇవ్వడం ద్వారా 0 అయిపోతుంది. మీకు దాని తర్వాత 12 సంవత్సరాల తర్వాత మీకు 1 గుంటకు 50 లక్షల ఇన్కమ్ వచ్చే ప్రాజెక్ట్ ఓన్లీ ఎస్ఎస్ఎల్ ఇన్ఫ్రా డెవలపర్స్. మీరు ఒక్కసారి సైట్ విజిట్ ప్లాన్ చేయండి. మీ యొక్క పిల్లల భవిష్యత్తు గురించి మీరు ఆలోచించగలిగినప్పుడు మీ యొక్క ఏదైతే ఈరోజు ఉన్న ఆర్థిక పరిస్థితిని మీరు ఆలోచించి ఇన్వెస్ట్మెంట్ చేయగలిగినప్పుడు మీరు ఈ ప్రపంచంలో ఎక్కడైనా సరే ఈరోజు తయారు చేయలేని వస్తువు ఏదైనా ఉందా అంటే అది భూమి ఒక్కటే. ఆ భూమి మీద మీరు పెట్టుబడి పెడుతున్నారంటే ఈరోజు అది మా ప్రాజెక్టే అవ్వాలని మేము కోరుకుంటున్నాము. మీరు ఎప్పుడు ఎనీ టైం మీరు కింద ఇచ్చిన నెంబర్కు మీరు కాల్ చేయగలరు, ఫోన్ చేయగలరు. మీరు ఎలాంటి పరిస్థితుల్లోనైనా ఈరోజు ఏదైతే శ్రీగంధం చెట్లు ఏవైతే వేస్తున్నామో అవి మేము వేసి ఉన్నాం ఆల్రెడీ 100 ఎకరాల్లో. ఇంకా 400 ఎకరాలు మేము కంప్లీట్ చేయవలసి ఉంది. అది కూడా ఇమ్మీడియట్గా 3 months లోపల ఇంకొక 200 ఎకర్స్ ఆల్రెడీ మేము ప్రాజెక్ట్ కంప్లీట్గా చేయడం జరుగుతుంది, ఫార్మింగ్ చేయడం జరుగుతుంది. మీరు ఈరోజు మీరు ఆలోచన విధానాన్ని ఫామ్ ల్యాండ్ కొనాలి అనుకున్న ప్రతి ఒక్క వ్యక్తి మా ప్రాజెక్టు ఒక్కసారి విజిట్ చేయండి. మీ అమూల్యమైన విలువని మీరు టయాన్ని కేటాయించి సైట్ విజిట్ చేయగలిగితే నాకు ఫోన్ చేయగలవలసిందిగా నేను కోరుచున్నాను. థ్యాంక్ యూ సో మచ్.